안녕하세요. 전혜진입니다. 저 오늘 영상을 못 올린다고 영상을 올리려고 영상을 켰어요. 그것이 아침 대바람부터 병원에 갔다 왔어요. 벗고 얘기해야 되겠네. 그것이 한 2주 전부터 아침마다 오른손이 주먹이 안 쥐어지는 거예요. 그래서 아침에는 한 요만큼 밖에 주먹이 안 쥐어지고 힘이 안 들어가가지고 뭐 이러다 말겠지 했는데 2주 동안 계속 그러는 거예요. 그리고 이렇게 주먹을 쥐었다가 피고 주먹을 쥐고 피고 하면 새끼손가락이랑 네 번째 손가락이 꾹딱거려요. 꾹딱꾹딱. 그리고 이쪽은 이렇게 손가락 모양이 변하고, 그래서 이거 뭔가 이상하다 해서 병원에 갔는데 근전도 검사라는 걸 해야 된대요. 근데 그 검사를 하는 기계가 제가 다니는 일산의 병원에 없어서 그 화곡동에 있는 병원에 협진을 해서 거기서 검사를 받으라고 했어요. 그래서 오늘 아침 대바람부터 서울에 가서 근전도 검사를 받았어요. 그래서 근전도 검사는 전기 공격이랑 바늘 공격을 당하는 검사인데, 전기로 이렇게 신경 검사를 하고 바늘로 여러 군데를 찔러서 이 신경이 온전한가 보는 검사더라고요. 그래서 온 사방을 바늘로 찔리고 왔어요. 그래서 그 결과를 들고 다시 제가 다니는 병원에 가서 결과를 들었는데 그 검사상 문제가 없대요. 그럼 나는 왜 이런 거냐요? 이렇게 물어봤는데 그럼 저는 왜 이러죠? 이렇게 물어봤는데 이것이 그 검사상에는 안 나올 수 있는 자그마한 신경 문제일 수도 있고, 제 손이 지금 꾹딱거리고 변형되고 이런 거는 다 약간 젊을 때도 올 수 있는 관절염이나 힘줄에 염증이 있어서 그럴 수 있대요. 그래서 약을 탔습니다. 일주일 동안 신경약이랑 염증약을 먹어보고 그 다음 경과를 보기로 했어요. 근데 자꾸 이 오른팔만 저리고 아파가지고 약을 먹어보고 해야겠죠? 그래서 편집하기도 힘들 것 같고 그래가지고 영상을 못 올려요. 그렇다는 영상을 찍고 있어요. 그럼 안녕히. 그럼 안녕히. 안녕.